아이고 우리 체다 우리 체다는 왜 맨날 아빠 오면 깨? 쵸비는 아빠가 오건 말건 신경을 안 써요 놀이 항상 사이좋게 올라가 있으면 좋겠는데 그러기에는 캣타워가 너무 작아요 네 캣타워가 작아요 아이고 쵸비야 우리 쵸비 꼭대기 가고 싶어 쵸비야 캣타워 하나 더 만들어 줄게 체다야 잠깐 캣타워 하나 더 만들어 줄게 형아랑 싸우지 말고 하나씩 싸야 돼 알았지? 쵸비는 막 엄청 궁금하진 않아요 쵸비야 신기해? 신기한데 가까이 못 오겠어 지금 이렇게 다니면 아빠가 늦게 만든다구요 좀 기다리셔야 돼요 고양이님들 아빠가 만든 다음에 오셔야 돼요 잠깐만 잠깐만 안돼 건물 가지마 쵸비야 가지고 놀다 잃어버리면 큰일나 응 저기 멀다 어이구 까다로 응 아 다 짠 자 어이구 고기 쇠다 공기 쇠다 벌써 맘에 들어? 하하하하 하하하하 쇠다야 쇠다 이거 꽂아야 되는데 꽂는다 아빠 꽂을거야 얼굴이랑 발 넣으세요 발도 넣으세요 갈거야? 쵸비는 아빠가 뭐 안하고 있어야지만 구경 안 해? 뭐 하고 있을 땐 무서워서 못 오고? 쵸비야 체다야 쵸비야 2층 증축이 완료됐어 대출금은 5488백이야 중간증금 오셨어요 잘 돼가고 있어요 쵸비님 잘 돼가고 있으니 걱정하지 마세요 2층 증축이 완료됐어 짜잔 완성된 캣타워를 보세요 체다 먼저? 그래 쵸비야 쵸비도 일로 와봐 자 이제 캣타워 두개야 싸우지마 자 자 우리 쵸비 캣타 올라오는 간식 줄거에요 옳지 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 쵸비야 체다야 옳지 아빠 위에 놓을거야 여기들아 이제 고렇게 자는거야 싸우지 말고 체다 거 뜯지마 체다야 이제 형아 괴롭히지 말고 옆에서 같이 나란히 자 알았지? 좋아 남자 집사 졸리야 자 자 자 usa 먹자 iggle 놀아 뱉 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 다음 영상에서 만나요. 다음 영상에서 만나요.